여기서 이제 들어주세요. 안녕하세요. 유일하게 박희훈 본부장입니다. 오늘은 저희 거래처에서 생산해서 만들고 있는 사각 통나무 버너를 여기서 건조를 하고 있어요. 제작을 하고 있는데 한번 보여드리겠습니다. 근데 저희 유일 300으로 해서 이 뜨거운 나무를 떼어서 뜨거운 공기 안에 넣어줘서 이 건조정 안에 요즘 캠핑 쪽의 대세인 사각 통나무 버너를 이렇게 건조를 하고 있어요. 사각 통나무 버너가 이렇게 생겼는데 여기다가 고체 연료를 넣고 불을 헹구면 여기서 이제 이렇게 열이 나와서 라면도 끓여 먹을 수 있고 불멍도 할 수가 있습니다. 지금 요거는 이런 식으로 지금 돼 있는 거예요. 지금 이렇게 돼서 일로 열이 나오죠. 이 열이 이 나무가 다 탈 때까지 2시간 반 정도. 2시간 반 정도가 이게 되는 거예요. 우리 저희 가나 제재소라고 합니다. 저희 저 거래처가 가나 제재소. 여기서 직접 소비자들한테 직접 판매도 하고 있으니까 제가 후기를 남겨놓겠습니다. 연락을 주시면 바로 다이렉트로 전화를 해주십시오. 자, 오늘은 여기까지 마치도록 하겠습니다. 감사합니다.